వీక్షకులకు నమస్కారం. ఈ సంవత్సరం డిగ్రీ ఫస్ట్ ఇయర్ ఫస్ట్ సెమిస్టర్ చదువుతున్నటువంటి విద్యార్థులకు సిలబస్ చేంజ్ అయింది. కావున కొత్తగా వచ్చినటువంటి సిలబస్లో ఇప్పుడు ఉన్నటువంటి లెసన్స్ చూడండి. ఓల్డ్ పోయిటరీలో ఫస్ట్ పాఠ్యభాగం ఆర్య పాదుకాభిషేక అనేటువంటి పాఠ్యభాగం. వాల్మీకి రచించినటువంటి రామాయణంలోని అయోధ్యకాండ 100వ సర్గ నుంచి తీసుకోవడం జరిగింది. రెండవ పాఠ్యభాగము యక్షప్రశ్న అను పాఠ్యభాగం. వేదవ్యాస మహర్షి రచించినటువంటి మహాభారతంలోని వనపర్వం అధ్యాయం 313 నుంచి తీసుకోబడినది. యూనిట్ నెంబర్ 2. ఇక్కడ మోడర్న్ పోయిటరీకి సంబంధించినటువంటి మేవాడ రాజ్యస్థాపనం అనేటువంటి పాఠ్యభాగం. దీనిని ఓకిటి పరీక్షిత్ శర్మ గారు రచించినటువంటి శ్రీమద్ ప్రతాప రామాయణం అనే మహాకావ్యం నుంచి తీసుకోబడింది. అక్కడ 4వ భాగం నుంచి తీసుకోబడింది. రెండవ పాఠ్యభాగము వివేకానంద సూక్తయ అనేటువంటి పాఠ్యభాగం. దీనిని డాక్టర్ సముద్రాల లక్ష్మణయ్య గారిచే పబ్లిష్ చేయబడినటువంటి వివేకానంద సూక్తి సుధా అను గ్రంథం నుంచి తీసుకోబడినది. యూనిట్ నెంబర్ 3. ఇక్కడ గద్య భాగానికి సంబంధించినటువంటి పాఠ్యభాగాన్ని ఇచ్చి ఉన్నారు. అందులో మొదటిది అత్యుక్తై పాపపుణ్యైర్హేవ ఫలమస్నుతే అను పాఠ్యభాగం. హితోపదేశంలోని మిత్రలాభం 2, 3 కథలను ఇక్కడ ఇచ్చి ఉన్నారు. రెండవ పాఠ్యభాగం శూద్రక వీరవర కథ. హితోపదేశంలోని విగ్రహం నుంచి తీసుకోబడిన 8వ కథ ఇక్కడ ఇచ్చి ఉన్నారు. యూనిట్ నెంబర్ 4. ఇక్కడ మనకి గ్రామర్కి సంబంధించినటువంటి ఇచ్చి ఉన్నారు. అందులో శబ్దాలు మొదటివి దేవ, కవి, భాను, దాతృ, పితృ, గో, రమ, మతి శబ్దాలు. ధాతువుల్లోకి వెళ్ళేసరికి భూధాతువు, గమ్ధాతువు, స్థాధాతువు, త్రిశిర్ధాతువు, లబ్ధాతువు, ముద్ధాతువు, అస్ధాతువు, భాష్ ధాతువుని ఇక్కడ ఇచ్చి ఉన్నారు. యూనిట్ నెంబర్ 5. ఇక్కడ సందులు సమాసాలను ఇవ్వడం జరిగింది. సందుల్లో స్వరసందులైనటువంటి సౌందర్య సంధి, అవయవ సంధి, గుణసంధి, వృద్ధి సంధి, యనాదేశ సంధిని ఇచ్చారు. హల్సందులోకి వస్తే చుత్వ, స్టుత్వ, అన్నాసిక సంధులను ఇచ్చి ఉన్నారు. సమాసాల్లో ద్వంద్వ, తత్పురుష, కర్మాధారయ, ద్విగు సమాసాలను ఇక్కడ ఇచ్చి ఉన్నారు. ఇవి మనకి ఈ సంవత్సరం కొత్తగా వచ్చినటువంటి సిలబస్. అందరికీ థ్యాంక్ యూ అండి.